బోనాలు వైభవంగా జరుగుతున్నాయి. సికింద్రాబాద్ భక్తులతో కిక్కిరిసిపోయింది. పోతరాజుల విన్యాసాలు, బోనాల సమర్పణతో ఉజ్జయిని మహంకాళి ఆలయం కోలాహలంగా కనిపిస్తోంది. వివిఐపీలు అమ్మవారిని దర్శించుకొని బోనం సమర్పిస్తున్నారు. మహంకాళి అమ్మవారికి బోనం సమర్పించారు మంత్రి కొండా సురేఖ. ప్రజలందరూ బాగుండాలని కోరుకున్నట్లు తెలిపారు. అలాగే సీఎం రేవంత్ రెడ్డి అమలు చేస్తున్న సంక్షేమ పథకాలకు అమ్మవారి ఆశీస్సులు ఉండాలని ఆకాంక్షించారు కొండా సురేఖ. 1813లో ప్రతిష్ఠింపజేసి మరి ఆ రోజు నుంచి కూడా బోనాలు సమర్పించడం మానవాయితీగా జరుగుతూ ఉన్నది. మరి ఇక్కడ ఈ బోనాలకు వచ్చిన ప్రతి భక్తులు కూడా వారి కోరికలు కోరుకొని మరి బోనం సమర్పించుకొని మళ్ళీ వచ్చే సంవత్సరం వరకు కూడా మమ్మల్ని అందరినీ కూడా ఆరోగ్యంగా మరి ఆనందంగా ఉండాలి, మా పిల్లలు సుఖశాంతులతో ఉండాలి, అదేవిధంగా రాష్ట్రం బాగుండాలి, రైతులు బాగుండాలి, వర్షాలు రావాలి, ఎటువంటి జబ్బులు కూడా మాకు దరికి చేరకూడదు, అందరం కూడా సంతోషంగా